ก็ถามเลยตัวมันยังแล้วมื้อนี้ สวัสดีท่านผู้ชม เดี๋ยวมาเฮ็ดหลายมื้ออยู่ มาพบมาเจอในโพธิ เอ้า มีหลายคนบอกว่า อันอิฐบล็อกสิหล่นทับหัว สิกำแพงจะหล่นทับคนหรือเปล่า ห้องน้ำไม่มีเสา นี่ สาเหตุทำไมผมถึงได้มั่นใจว่ามันไม่ล้มแน่นอน เพราะ นี่ทุกท่าน ตัวนี้เนี่ยจะเป็นตัวยึดนะครับ ตัวยึดไม่ให้มันล้มไปฝั่งโน้น ส่วนตัวนี้เนี่ยจะเป็นตัวยึดไม่ให้มันล้มไปฝั่งโน้น หรือฝั่งนี้ได้อะนะ เราก่อสลับแบบนี้ สลับฟันปลาแบบนี้นะทุกท่านนี่ สลับแบบนี้เห็นไหม สังเกตดู จะก่อสลับทั้งหมดเลย ก่อสลับแบบนี้ มันแข็งแรงพี่น้องเอ้ย มันไม่ต้องมีเสา เออ ห้องน้ำบ่มีเสา เห็นหลายอยู่ได้เนาะ นี่เห็นบ่นี่ เนี่ยก่อสลับแบบนี้มันจะทำให้ตัวบ้านเนี่ยไม่พัง ตัวอิฐบล็อกที่เราก่อเนี่ยบ่พัง พี่น้องเอ้ย เออ เพราะว่ามันจะมีตัวนี้ยึดเอาไว้ แล้วก็จะมีตัวทับเอาไว้ข้างบนอีกทีนึงนะครับ มันสิเป็นแบบนี้หมดนี่ เห็นบ่ นี่ สลับแบบนี้นี่ เอาตัวนี้เนี่ยมาชนเลยตัวนี้ แล้วก็เอาข้างล่างเนี่ยมาเกยกันแบบนี้นะ แต่ถ้าเราก่อไม่สลับ เราก่อชนมุมกันเลยเนี่ย เราต้องใส่ตัวแอล เพื่อเอาตัวแอลเนี่ยมาดึงเอาไว้ ไม่ให้มันงะออกจากกันนะพี่น้องเอ้ย เออ ถ้าสมมุติว่าเราไม่ก่อสลับแบบนี้ เราอยากให้มันสวยกว่านี้ เราก็ใส่ตัวแอล ตัวแอลก็คือเอาเหล็กนะพี่น้อง เอาเหล็กมางอ มางอเป็นตัวแอลแบบนี้นะ แล้วก็มาใส่ หรือว่าเป็นตัววีนั่นแหละ มาใส่ตรงนี้นะครับ มาใส่ตรงที่เราก่อใส่นะ ถ้าไม่ก่อสลับแบบนี้นะ ได้เหมือนกัน มี 108 วิธีในการก่ออิฐบล็อกบ่ให้มันล้ม เออ แบบนี้นี่เป็นวิธีที่ง่ายที่สุด ไม่ต้องใช้เหล็ก เออ ฮะ เสียงรถไฟมา ห้องน้ำมีขนาดความใหญ่ 2 เมตร 20 คูณ 2 เมตร 10 นะทุกท่าน เออ เอา ได้การ เดี๋ยวเราก็จะลุยให้เสร็จ วันนี้ตาไทยว่าแล้วอยู่ดอกว่ะ นะ เริ่มแล้ว แล้วอยู่เพิ่นว่าพี่น้องเอ้ย มื้อนี้ แล้วเที่ยงนี่นะ โอ้ย อย่าเว้าตลกหลายเถาะ มันสิแล้วเที่ยงพุ้นบ่เดี๋ยวนี้ ข้อยเว้าก่อได้นี่ ก่อนั่นละ มันบ่ได้แล้วไวปานนั้นดอก เจ้าก็เว้ามุ่งพุ้น ตาเอ้ย ฮะ ได้การพี่น้องเอ้ย ตอนนี้เราสามารถเอาไม้ออกได้แล้ว เพราะว่ามีตัวนี้มันแข็งแล้ว ปูนมันแข็งแล้ว เออ ได้การพี่น้องเอ้ย ติดประตูเลยก็ได้นี่ เดี๋ยวลองเอาทำท่าประตูมาใส่เบิ่งก่อนนะ หรือเราใส่แล้วบ่ฮะตา อ๋อ มันอยู่โตแล้ว มันใส่รถ มันอยู่โตแล้วติ เกินเกิน นี่ คันใส่ประตูเลยก็ได้เลยได้นี่เด้ ได้เปิดประตูเล่นเลยได้นี่เด้ นี่ ได้การแล้วพี่น้องเอ้ย เจ้าสิทาใส่ให้มันเต็มแล้วพุ้น เออ ได้การทุกท่านเลย เออ เดี๋ยวไม้ค้ำเดี๋ยวค่อยเอามาใส่ตรงนี้อีกทีนึง เพราะว่าถึงข้างบนแล้วมันสิดันได้ป่ะนี่ได้ ไม้สิหล่นตีหัวคนบ่บัดนี้วะ ตีหัวตาไทยแท้ล่ะ เบิ่งแล้ว โอ้ ได้การสวยงาม ไม่มีที่ติ คักปานเฮ็ดเอา เออ อันนี้ผมเอาเหล็กมาใส่เทิงๆนำพี่น้องเอ้ย บัดยามเฮาก่ออิฐบล็อกฮอดเทิงพี้แหละ เฮาใส่เหล็กจังซี่ เพื่อดึงเอาไว้บ่ให้มัน อันนี้บ่ให้มันปูนมันแยกออกจากกันได้ในอนาคต เออ แบบนั้น นะ เดี๋ยวจั่งใส่เหล็กทีหลัง ตักอันนี้มา ตักทรายมา เออ ตักทรายมา เตรียมลุย ผสมอยู่ในฮ่มนี่เนาะ เออ อยู่ในฮ่มนี่นะ เนี่ยมันผสมอยู่ปากไอ้อันนี้นี่นะ อ้าว ข่อยเชื่อเจ้าจักเทื่อแน่ เอา เจ้าสิลากไปทางใดอยู่ก็เย็น เอา นี่บ่ เออ อันนี้บ่ เอาจั่งซี้บ่ นี่ตัวตัวมันง่าย เออ อยากผสมในฮ่มก็บ่ได้เด้อเดี๋ยวนี้ ฮ่มนี่เดี๋ยวฮ่ม ปาดโธ่ ใจคนหิวนี่แม่ ก็เห็นใจคนตากแดดนั่นล่ะ ผสมปูน ปูนตากแดด ปูนแข็งอีก เออ เมื่อยนำตะไทนี่ ซุมื้อนี่บ่คือเก่าแล้ว พี่น้องเอ้ย จักเราเป็นหยังตะไทนี่ คิดได้จังใดลากไปตัวเขา จักเราเป็นหยัง เบิดมื้อ ยายจันดากับเข็นทรายมาแล้ว มาผสมเครื่องสอบ เออ เครื่องสอบ เครื่องสอบ เอาเคลียร์ลงไป เดี๋ยวสิบอกประมาณใด ฮะ มันยังบ่อยากใส่คุ เอาใส่คุบ่ ครับ ใส่คุก่อน เอาประมาณสักเครื่องคุเท่าไหร่ เครื่องสอบตะไทแปดบ่ เออ เบาแปดโลด หลายคน โอเค ปะโถ เออ เอาประมาณจักพั่วจังส่ำใดคุหนึ่ง เจ้ากะกะเอาเลย สองพั่วต่อคุเนาะ เออ เอาสองพั่วต่อคุ เอาเฮ็ดซะนะ คันล้นปานนั้น ตักใส่เลย ตักใส่เลย ตักใส่เลยนะ ไม่ต้องพอง สองเทื่อเทื่อหนึ่ง เออ นับเอา เท่าไรแล้ว สาม สาม สี่ เห็นบักหินก็เก็บแน่ ห้า ห้า โอ้โห อยากจะด่าแถมตลอด เท่าไร หก พอแล้ว อีก นี่บอก เออ เจ็ด เชื่อตาไทย ตาไทยเป็นวิศวะ พอ เออ โอ้ จะฮอดแปดบัดนี้ ใช้ปูน นี่เด้ปูน โอ้ เอาไว้นี่แล้วบ่ปูนเมื่อวานนี่ เออ คือไปแล้ว โอ้ โชคดีที่ฝนบ่แห้งเนาะ คันฝนแห้งแล้วอยู่ในร่องน้ำพอดี เอ้ย ล้างซักผ้าไว้ คันฝนแห้งนี่คือสิแข็งแล้วปูนเฮานี่ บ่เมียนเลยตาเนาะ ปูน เออ ปูน ไอ้ตัดแล้วก็บ่เมียนเลย ตกเอา เออ ปูนนี่ก็ได้นะ ไปยกปูนมาตา แห้งถึงอยู่บ่ เออ วันนี้เราลุยเลยไม่ต้องรอมาดาม มาดามเราไปจักปวดหัวทางใดอยู่ ปัญหาหลายโพดมาดามก็ได้ ทั้งกระสอบปุ๋ยทั้งถุงยางปกไว้อยู่หั่นนี่ มันบ่เปียกดอกเนาะ เออ มันบ่ได้เปียกดอก หมายถึงน้ำมันสิขัง โอ้ คักหม่องตักน้ำเนาะ มันมีหม่องย่างลงไปปานบันไดเนาะ เดี๋ยว คนก่อน เดี๋ยว เออ โคเล โคเล จังได เอา เงียบออก เออ เอา บักจกเขามีอยู่ตัวเดียว ไอ้อีกตัวหนึ่งอยู่ข้างในบ่ เออ ไปเอาบักจกอีกตัวหนึ่ง เหลือตัวเดียวก็พอ ตัวเดียวก็พอแล้วเนาะ เฮ็ดผู้เดียวก็พอเนาะ แจ้งอยู่บ่เมื่อคืนนี่ โซลาร์เซลล์ข้างหน้าบ้านนะ แจ้งเนี่ย มันแจ้งดนอยู่บ่ มันแป๊บเดียวหมดบ่ จังหวะหลับไป หลับก่อน หลับก่อน มันปิด เขาบ่ได้ปิดบ่ ฮะ บ่แล้วมันแจ้งหมดมื้อตัว แจ้งผู้เดียวมันแหละเนาะ แจ้งหมดคืนตัว เออ เพราะว่าหยัง เพราะว่ามันทันได้ชาร์จเต็มมานะ มันมื้อนี้มื้ออื่นพุ้นแล้วมันจังเต็ม บ่ ไอ้นึกว่าปิด บ่ปิดให้หยัง หน้าเบือ หน้าบ้านเนาะ เปิดเอาไว้นะเนาะ ในบ้านเด้ ในบ้านก็แจ้งคือกันบ่ เปิดเอาไว้คือกันในบ้านก็ได้ โซลาร์เซลล์อยู่ตรงนี้ก็แจ้งคือกัน โอ้ นอนหลับอยู่บ่บัดนี้ มีแจ้งปานนั้น อันนี้ก็ปิดแหม เอารีโมทปิดแหม โอ้ย ถ้ามันบ่แดด เจ้าก็บ่มีไฟเด้อมื้อใหม่เนาะ แม่นน่ะ บ่า โซลาร์เซลล์บ่มีแดดมันก็สาดได้ แม่นน่ะ สาดได้นะ โซลาร์เซลล์ได้ เออ แบบนี้ก็ได้คือกัน เต็มคือกันนี่ก็ได้ แต่ขอให้มันได้สาดมันมื้อ เมื่อวานเฮาเอาออกช่วงบ่าย ก่อนสิเมือน่ะ มันก็คือสิเต็ม มันเพิ่งเอาออกจากกล่องมัน เพิ่งเอาจากกล่องเนาะ มื้อนี้แหละมันเต็มแท้ๆ แล้วมื้อนี้คันแดดจับเจือนะ เออ เปิดสามมื้อก็บ่หมด โอเคเลย ได้สองคู่ก่อน